작지만 강력한 USB 충전 포켓 손풍기 손에 쏙 들어오는 다기능 손풍기의 비밀. 갑작스러운 더위와 어둠 속에서 당황하셨나요? 걱정하지 마세요. 미니 열쇠고리 초소형 후레쉬 랜턴 USB 충전 손선풍기를 소개합니다. 귀여운 핑크 토끼 디자인의 이 제품은 언제 어디서나 스타일리시하게 사용할 수 있습니다. 열쇠고리 형태로 가볍고 손에 쉽게 들어오며 가방에 넣고 다니기에도 편리합니다. USB 충전 방식으로 전원 걱정 없이 항상 준비되어 있어 더욱 안심이 됩니다. 사용자들은 이 귀여운 핑크 토끼 손선풍기와 후레쉬 랜턴을 휴대하면서 주변의 친구들로부터 큰 관심을 받았다고 합니다. 이제 당신도 일상 속에 사랑스러운 핑크 토끼를 더해보세요. 지금 바로 만나보세요.